자, 오늘은 프리미어에서 이렇게 영상 편집을 하다가 효과음을 넣게 되는데 효과음마다 볼륨이 너무 크거나 들쭉날쭉인 경우가 많으셨죠? 오늘은 그거 한 번에 잡는 방법 알려드릴게요. 두 가지 방법이 있는데 효과음이 몇 개 없을 때 그냥 내가 줄이고 싶은 효과음들 이렇게 선택을 해준 다음에 오른쪽 누르고 오디오 게인 들어가서 이 세 번째 노멀라이즈 맥스 피크라는 부분이 있어요. 여기서 볼륨의 최대값이 이 정도면 좋겠다 하는 거를 입력을 해주세요. 이렇게 해서 줄이면은 볼륨이 알아서 줄어들게 됩니다. 근데 그게 아니라 작업을 하다가 이렇게 트랙이 많아질 경우에 이 트랙 하나를 전체적으로 줄이고 싶다 할 경우에는 오른쪽 이거 누르고 오디오 들어가셔서 내가 줄이고 싶은 부분의 트랙을 선택을 해주세요. 트랙 믹서 들어가셔갖고 여기 왼쪽에 있는 이거 눌러주신 다음에 맨 윗칸에서 하드 리미터 켜주세요. 최대 볼륨이 어느 정도가 될지를 여기서 정해주세요. 해주시면은